ทีนี้เฮาสิเคยเห็นว่าในบ้านเฮาเนี่ย เป็นหยังฝนจั่งมักสิตกในวันพระ ในวันศีล คันฮอดยามไฮ่ยามนากัน โอ้ย มื้ออื่นนี่วันศีล คันสิตกก็ตกมื้ออื่นนี่ล่ะ ว่าซั่น คันกายวันศีลไปแล้วก็ โอ้ย ยากเด้ ว่าซั่น เป็นหยังฝนจั่งสิถ่าตกแต่วันศีล คันว่าพื้นผีบ้า ว่าซั่น บาดนี้ อย่าไปใกล้มันเด้ หั่น ว่าซั่น มื้อคืนนี่ได้ยินตีกลองเดิกดู มันสิขึ้นเด้อบ่ ว่าซั่น เป็นหยังผีบ้าอยู่สิมาขึ้นเอาแต่วันศีลแท้บาดนี้ บ่แม่นมันสิใกล้สิฮอดมื้อวันศีลแล้วบ่ หั่น เพราะว่าคันเห็นผู้ใดสีแปลกๆแน่ บ่อยากเต็มบาตรแน่จักหน่อย มันใกล้วันศีลแล้วบ่ หั่น อย่าไปขวางมันเด้อ หั่น เพราะว่า คันว่าผีหลอก ว่าซั่น ผีเปรต ว่าซั่น เฮ้ย 15 ค่ำเด้มื้อนี้ ว่าซั่น บ่อยากไปเด้อ ต้นโพธิ์รอบวัด ย้านเห็นผมลากขี้ดินสังสาบ เพราะว่าเขาไปอีกหั่นนี่ ไม่ยังเป็นจั่งซั่น มีทั้งความดีความชั่วในวันศีล ผู้ใดทำบาปในวันศีลบาปหลาย เพราะว่าเป็นมื้อค่ำมื้อจ่ายมพบาลที่มันตรวจโลกได้เห็นชัดเจน เต็มหูเต็มตา หมอนี่บ่เลี้ยงพ่อเลี้ยงแม่ หมอนี่บ่เคารพผู้หลักผู้ใหญ่ หมอนี่บ่เอื้อเฟื้อสมณพราหมณ์ นี่ไม่รู้จักทำบุญสุนทรทาน สมควรที่จะไปตกนรก จ่ายมพบาลนายนิรยบาลกำคอฮูดไปฟ้องพญายม